嗱，呢個經節一提會嘅經驗，所以呢個詩篇記27第1節咁樣講到，上帝就係我嘅講嘅講，上帝都係我嘅救主嘅講。對於萬人嘅講啦，嗱意思上帝就係個救主，上帝就係個講，是佢唔係講講，自家也一樣係講你相信上帝，上帝做嘢公路，上帝嘢嘅救主，自家也唔係講。佢接下去就有人講到，上帝係自家上報嘅講，對於萬人我都唔係準，自家寫緊你喺度一樣係講上帝保佑自家，自家也唔是準唔是講。詩篇記27第3節咁樣講到，雖然呢個兵馬叫提前嚟保衛我也唔係驚佢講我心中，但係兵馬保衛嘅咩意思呢？意思就係講我各樣各樣問題，各樣各樣嘅痛苦，各樣各樣嘅煩惱，保衛佢也唔係驚佢講，因為到呢，佢嘅心中呢啲有上帝，佢相信上帝，就係個救主，上帝就係個公路，嗱係講上帝嘅公路，是個寫緊你喺度，是個也唔係驚。上帝嘅救主，是個寫緊你喺度，問題可以嚟，煩惱可以嚟，痛苦可以嚟，係要上帝嘅力量，要上帝嘅保佑，要上帝嘅統籌，是個也唔係驚到人本人，因為是個要撇難所，要前人嚟做，幫助自家，天大家去行，天大家過。各樣各樣嘅痛苦，各樣各樣嘅逼迫，各樣各樣嘅為難嘅，唔係自家受理嘅，你嘅擔心嘅，係佢隱瞞上帝，上帝一嘅公路是要講善行，上帝一嘅救恩，佢嘅救你帶你出呢一個會所，苦中嘅會所，佢帶你去康快嘅會所，所以時間就要謙卑嚟請上帝，嚟求上帝做個講，做個救主，世間你喺度熱天時間要心裏嘅路行，阿門。